హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు వీడియోలో మనం ఎల్జీ వాషింగ్ మిషన్ అనే కాదు, ఏదైనా సరే ఇదే విధంగా ఉంటుంది. ఇన్లెట్ ఫిల్టర్ ఎలా క్లీన్ చేసుకోవాలో తెలుసుకుందాం. ముందుగా ట్యాప్ కనెక్షన్ అనేది ఓపెన్ చేయండి. నేను చూపిస్తున్నాను కదా, చూపిస్తున్న విధంగా వాటర్ పైప్ ఉంటుంది కదా, ఈ పైప్ని రొటేట్ చేయండి. రొటేట్ చేస్తే థ్రెడ్స్ అనేవి ఓపెన్ అవుతాయి. ఓపెన్ అయిపోయిన తర్వాత ఇక్కడ మీకు చూస్తే ఏంటంటే లోపల ఒక చిన్న ఫిల్టర్ అనేది ఉంటుంది. అక్కడ మీకు చూపిస్తున్నాను కదా, ఈ చిన్న ఫిల్టర్. ఈ ఫిల్టర్లో చూసారా డస్ట్ అనేది ఎంత ఉందో. ఒక చిన్న టెస్టర్తో కానీ ఏదో కటింగ్ బ్లేడ్తో కానీ ఈ ఫిల్టర్ని ఇలా కూడా ప్రెస్ చేసి బయటకు లాగితే ఫిల్టర్ అనేది బయటకు వచ్చేస్తుంది. వచ్చిన తర్వాత మీరు చూడండి, ఈ ఫిల్టర్ అనేది దానికి ఎంత డస్ట్ పట్టి బాగా బ్లాక్ అయిపోయిందో. ఇలా బ్లాక్ అవటం వల్ల ఏమవుతుందంటే మీకు వాటర్ లోపలికి వచ్చే ప్రెజర్ అనేది చాలా తక్కువగా వస్తుంది. కాబట్టి ఫిల్టర్ని తీసి రెగ్యులర్గా మీరు మంత్లీ వన్స్ ఒకసారి తీసి ఈ ఫిల్టర్ని శుభ్రంగా క్లీన్ చేసి టూత్ బ్రష్ తీసుకోండి. టూత్ బ్రష్తో మొత్తం ఈ ఫిల్టర్ అనేది లోపల బయట కూడా మొత్తం క్లీన్ చేసేయండి. క్లీన్ చేసేసిన తర్వాత ఇక్కడ మీరు ఏ విధంగా అయితే ఫిల్టర్ అనేది తీసారో అదే విధంగా ఆ ఫిల్టర్ని పెట్టేసి మళ్ళీ పైప్ అనేది బిగించేయండి. ఇక్కడ నేను చూపిస్తున్నాను చూసారా, ఈ విధంగానే ఈ ఫిల్టర్ని లోపల ప్యాక్ చేసి పైప్ అనేది బిగించేయండి. ఈ విధంగా మీరు ఎవ్రీ మంత్ ఫిల్టర్ని క్లీన్ చేసుకోవడం వల్ల వాషింగ్ మిషన్స్ కంప్లైంట్స్ కూడా తక్కువ వస్తాయి. తెలుసుకున్నారు కదా ఫ్రెండ్స్. ఇటువంటి మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి. టాటా, బై బై, సీ యూ, టేక్ కేర్. నెక్స్ట్ వీడియోలో కలుద్దాం.